ถิ่นสีจริงๆ อยู่เฒ่า ป๊าด ป๊าด อู้ ตุ่มโย ตุ่มโยจ้า ปลาเกล็ดแข็งเนาะ ตัวงามอยู่ ว่าแต่สิบ่หมานเนาะเฒ่า ว่าแต่สิบ่ได้ปิ้ง พ่อใหญ่แม่ใหญ่เพิ่นยังให้กินอยู่เด้อกัน นี่แน่เฒ่าเพิ่นสิออก ปองขาด เป็นจั่งใดมาหลังนี่ คือเย็นแท้ อะหยัง ปลากะ ปลาโคกะ ปลาโคกะ สองตัว บ่มีปลาบ่ คนใส่ดูบ่เนาะ เอาตุ่มมาเจ็ดหลังจ้ะ สวัสดีค่ะ สวัสดีพ่อแม่พี่น้องลุงป้าน้าอา เอฟซี ทุกท่านที่เข้ามารับชมคลิปเลาะป่ากับสาวนางจ้า มื้อนี้สาวนางก็ได้เดินทางเข้าป่าหาเก็บผักใส่ตุ่มเนาะ เช้ามื้อนี้ก็เช้าวันที่ 6 กุมภาพันธ์จ้า 2567 จ้า ไปลุ้นไปชมนำสาวนางเบิ่งจ้า ว่ามื้อนี้สิหมานบ่จ้า มาหมายปลาบ้านน้องนิกคือเก่าจ้า ไปลุ้นไปชมกันจ้า ดอกงามเลยเนาะ ที่งามเนาะ สีหยอดเนาะ มื้อนี้สาวนางเดินทางเข้าป่าเก็บผักคือเก่าจ้ะ หยุดไปมื้อหนึ่งเนาะ เพราะว่าสาวนางเป็นไข้หวัดใหญ่จ้ะ ดอกงามๆ เลยจ้ะ ดอกงามๆ เลยจ้ะ ต้นนี้ยอดงามเนาะ อวบดี ดอกงามเนาะ ถึงบ่ ถึงบ่ โอ้โห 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 ดีนะพี่ หอยขอน สิบ่สัดปานใดเนาะ หอยขอนสุดเด้อ โอ้โห โอ้ย ดอกงามๆ เลยจ้า หลายหยอดอยู่เนาะ หยอดหลุดแล้ว เบิดเลยบ่ พี่ เอานั่น เหยียบเล่นนะ ดอกกระสายดอกวาสนาเนาะ สูง เบิ่งบ่ เฮ็ดหยาบเนาะ ต้นมันสูง เปลี่ยนคนเก็บเด้อจ้ะ ต้นมันสูง สาวนางบ่ไหวเลย แดดส่องเนาะ บ่ค่อยเห็น ไปลุ้นไปชมกันยาวๆ จ้ะ งาเถิง ต้นสูงเนาะ เก็บยากแน่ สองยอดจ้ะ กล้องกะแตก มันกะเป็นมัวๆ แน่เด้อจ้ะ บ่ชัดปานใดกะขอโทษขออภัยหลายๆ จ้ะ ยอดงามแฮงเนาะ ดอกงามแฮง โอ้ย กันได้จังสีเบิด เก็บยาก เอามีดปาดมา ยอดงามๆ เลย ยังฟ้าฮ้อง ฝนสิตกบ่ ฮอดบ่ หน้ากล้องมันแตก มันเลยมัว ดอกงามเลย ดอกงาม พุ้นดอกหนึ่ง สองยอด อีกยอดหนึ่ง ดอกงามๆ เลยจ้ะ อยู่สูง หก มื้อนี้ต้นห่างๆ จ้ะ งาม ต้นต่ำเนาะ แต่ว่าบ่หลาย มีเสียงไก่ป่าพร้อมนะ ไก่ขันพร้อมจ้ะ ลุ้นกันหลังแรกเนาะจ้ะ ตอนใส่สาวนางบ่ได้ใส่ให้เบิ่งจ้ะ เดี๋ยวเบิ่งแต่ตอนยามเนาะ ใส่ไว้แล้วก็ไปเก็บผักจ้ะ ลุ้นไปชมนำกันจ้า ว่ามื้อนี้สิหมานบ่จ้า ใส่ละ บ่มีหยังเลย หลังแรก ปลาซิวหน่อย ปล่อยเนาะ บ่หลาย ตัวหน่อยเนาะ ปล่อย บ่คือใส่กลางคืนบ่ หลังแรกบ่หมานเนาะ ลุ้นกันหลังที่สองจ้า โอ้ย คือตุ่มจมเลยเนาะ ปลาซิว มุดจุ้ยๆ ตัวงามอยู่ สาวนางก็สิบ่ได้เอาติ๊กมาเด้อจ้ะ เอาใส่ถุงเนาะ ผักสาวนางก็ได้หน่อยหนึ่งจ้ะ ป๊าด ปลาซิวคือตัวงามแท้ สิได้ปิ้งได้อูบ่น้อมื้อนี้เนาะ เก็บผักก็ได้ต้มหนึ่งจ้ะ บ่พอปลามันเนาะ ปลาซิวตัวงามขนาดจ้ะ ลุ้นหลังต่อไปจ้า เป็นจั่งใดมาหลังนี่ คือเย็นแท้ อะหยัง ปลากะ ปลาโคกะ ปลาโคกะ สองตัว บ่มีปลาบ่ คนใส่ดูบ่เนาะ เอาตุ่มมาเจ็ดหลังจ้ะ ปลาซิว ตัวงามขนาดจ้า ปลาซิวเขาเนาะ ตัวงามอยู่จ้ะ มื้อนี้บ่ได้เอากระติกน้ำมาเนาะ เอาใส่ถุงจ้ะ ถ่ายหลายอันหลายแนวเนาะ นี่ปลาซิวตัวงามงาม ปลาซิวเขา ตุ่มสีจริงๆ อยู่เขา ป๊าด ป๊าด อู้ ตุ่มโย ตุ่มโยจ้า ปลาเกล็ดแข็งเนาะ ตัวงามอยู่ ว่าแต่สิบ่หมานเนาะเฒ่า ว่าแต่สิบ่ได้ปิ้ง พ่อใหญ่แม่ใหญ่เพิ่นยังให้กินอยู่เด้อจ้ะ แม่ใหญ่เฒ่าเพิ่นสิออก ปองขาด ตัวงามอยู่เนาะ บ่แม่นสิเป็นโลอยู่บ่เฒ่า ตัวงามๆ เลย คือบ่ล่ะ คือเย็นแท้ นี่หน่อยนึง ใส่ถุงกำลังถูกลังบ่อเนาะ อันนี้ก็เดินทางหาเก็บผักใส่ตุ่มจ้ะ มื้อนี้เอาตุ่มมาเจ็ดหลังจ้ะ กะหมานพอได้อยู่ได้กินอยู่จ้ะ หากินตามบ้านเนาะ ขึ้นเขากะหมานพอได้กินอยู่จ้า จ้า ก็ฮอดเวลาเดินทางกลับบ้านจ้า มาสรุปยอดได้ยอดหมานของมื้อนี้จ้า สาวนางก็ได้เข้าป่าเก็บผักลงห้วยลงฮ่องคือเก่าจ้า หลังจากหยุดเฮ็ดคลิป เมื่อวานสาวนางบ่ได้ลงคลิปจ้า มื้อนี้ก็ได้เดินทางเข้าป่าหาเฮ็ดคลิปให้พ่อใหญ่แม่ใหญ่เบิ่งคือเก่าจ้า มื้อนี้ก็ถือว่าหมานอยู่จ้า ผักก็ได้อยู่จ้า แต่ว่าบ่หลายจ้า มื้อนี้พ้อผักบ่เป็นป่าจ้า หม่องละยอดสองยอดจ้า ใส่ตุ่มกะหมานพอได้อยู่ได้กินอยู่จ้า หากินตามบ้านตามเขาจ้า ถ้ามักคลิปนี้ก็ฝากอย่าลืมกดไลค์กดแชร์กดติดตามกับช่องเลาะป่ากับสาวนางแหน่เด้อจ้า ก็ขอขอบคุณทุกไลค์ทุกแชร์ ทุกกำลังแรงใจที่มอบให้สาวนางจ้า สุดท้ายนี้สาวนางก็ขออวยพรอวยชัยให้พ่อใหญ่แม่ใหญ่พ่อแม่พี่น้อง เอฟซี ทุกท่านที่เข้ามารับชมคลิปเลาะป่ากับสาวนาง ก็ขอให้มีแต่ความสุขความเจริญ อยู่เป็นร่มโพธิ์ร่มไทรของลูกหลานตลอดไปจ้า นอนหลับก็ให้ได้เงินหมื่น นอนตื่นก็ให้ได้เงินล้าน กลับฮอดบ้านอย่าลืมเบิ่งคลิปเลาะป่ากับสาวนางเด้อจ้า สุดท้ายนี้สาวนางก็ขอกล่าวคำว่าสวัสดีค่ะ พ้อกันคลิปหน้าจ้า